స్పెషల్‌గా కాఫ్ అండ్ కోల్డ్ సీజన్ వచ్చేసింది. సో, మీకు డిన్నర్‌కి ఏం తినాలి అనిపించకపోతే ఈ సింపుల్ చికెన్ సూప్ రెసిపీని అయితే ట్రై చేసేయండి. సో, లెట్స్ గెట్ ఇంటు ద రెసిపీ. దీనికైతే ఫస్ట్ నేను కొంచెం ఆలివ్ ఆయిల్ తీసుకొని గార్లిక్‌ని కట్ చేసి వేసేసాను. అండ్ ఆల్రెడీ నేను చికెన్ బోన్స్ ఇంకా క్యారెట్ పీసెస్‌ని బాయిల్ చేసి పెట్టాననమాట. వాటిని పీసెస్‌గా చాప్ చేసేసి కొంచెం పెప్పర్ ఇంకా సాల్ట్ వేసాను. మేక్ ష్యూర్ బోన్స్ ఉండాలి సూప్‌లో మీరు బాయిల్ చేసేటప్పుడు. అండ్ మిగిలిన చికెన్ బ్రాత్‌ని కూడా మీరు వేసి ఒక 1 ఆర్ 2 బాయిల్స్ తెప్పించండి. దాట్స్ ఇట్. మన సింపుల్‌గా హాట్ అండ్ స్పైసీ చికెన్ సూప్ రెడీ ఉంది. కొంచెం పెప్పర్ తక్కువ వేసుకొని బేబీస్‌కి కూడా హ్యాపీగా ఫీడ్ చేసేయొచ్చు. ఇలా మేమైతే ముచ్చట్లు పెట్టుకుంటూనే ఉంటాం. మీరైతే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.